한글입니다. 오늘 오랜만에 이렇게 영상을 올리게 된 이유는 제가 아이폰으로 바꾸게 됐어요. 그때 닉네임을 정하려고 한번 영상을 올려봅니다. 아이폰을 바꿀 때 유튜브를 찍을 수 있을지 그게 고민인데요. 유튜브를 찍을 수 있으면 올리는데요. 유튜브를 못 찍으면 못 올릴 것 같아요. 그리고요, 제가 닉네임을 제가 일단 먼저 3개를 정해봤는데 근데 여러 개 있어가지고 그거는 댓글로 제가 남겨놓을 테니까요. 그걸로 일단 하고, 그리고 제가 제일 좋아하는 이름이 그게 있어요. 정하려고 하는데 근데 3개가 있잖아요. 3개 중에서 이렇게 해야 되는데 일단 댓글에다가 후보를 정해놓을 테니까 여러분들 댓글로 남겨주세요. 아니면 제가 댓글이 없으면 제가 알아서 정하도록 하겠습니다. 그러면은 여러분 안녕. 그리고 나중에 제가 택배가 와요. 택배가 오면은 그때 택배가 삼촌이 보내주신 핸드폰이거든요. 그때 선물 개봉기를 찍을 테니까요. 그때 아이폰도 같이 찍어보도록 하겠습니다. 그러면 안녕. 인 줄 알았다면? 그리고요, 제가 준비한 이벤트가 있어요. 그런데 그 이벤트가 취소되게 됐어요. 그런데 제가 용돈을 많이 모았거든요. 한 2만원 정도 돼요. 그래가지고 제가 슈슈 그거 바르는 게 있거든요. 그런데 그걸 살라 했는데 쿠션이 더 좋을 것 같은데, 그런데 여러분들이 살 게를 별로 없어서, 그래서 저는 다른 걸 시키려 했는데 그때는 친구한테 선물이 와요. 내일은 아니면 내일 모레 와요. 그때 같이 아이폰을 찍을 수도 있고, 아니면 아이폰 좀 더 늦게 오면 못 찍을 수도 있어. 그러면 여러분 안녕.